为苍年一生劳碌，到晚年在家享乐。 每日里烧香念佛，求菩萨挺身赐福。 侬啊，讲来讲去又讲了个上头去哉。有道是儿孙自有儿孙福，何须父母太劳碌？咦，这儿子还没有娶娘子，阿里来个孙子啊？我看侬啊，不要多操搿份心嘞。 我说老爷， 啊？ 自古道男大当婚，女大当嫁，如今文君长大成人，还没成亲，叫我做娘个哪能放心得下个？ 哦，好好好好，要管侬去管，我啊，清早起来做一壶，饭来举杯酒落肚，饭饱酒醉老无忧，打打呼噜唱山歌哦。 哪可哪可，搿个死老头子啊，屋里向个事情一眼都勿管个啦。爹爹母亲，你们看。 哟，一篮子红蛋。 对，一篮子红蛋。 阿囡啊，搿一篮子红蛋哪里来个？ 是对门刘家差人送过来的。 对门刘家送来红蛋？哦哟，我晓得嘞，一定是伊拉个媳妇啊，生小囡嘞。阿囡啊，侬晓勿晓得伊拉个媳妇生来个小囡，是男个还是女个啦？ 听说是个男孩，白白胖胖，还有9斤重嘞。 哎哟，好福气，好福气！那，对门刘家大妈，年纪倒比我还轻，伊倒先抱起孙子来了，不晓得老太婆啥个辰光还能抱上孙子哦。听说刘家抱娃孙子，我愿把老子冤儿子。 冤我啥？ 儿子不肯娶妻子，搿妻子不娶么没孙子，哎呀，没孙子。 老太婆啊，哎，告侬一个人着急有啥用啊？ 哎呀，好嘞，好嘞，老爷。 哎。 你我辛苦一辈子，如今才过好日子，为啥不能抱孙子？死后也要三面子。 我看侬啊，哎，想要抱孙子都要想疯了哦。 难道侬不想噶？ 哦，想，想，哎，我可不像侬一日到夜关了个嘴巴上哦。 我看文君个本事还可比办办嘞。 好，侬讲了算。 文兰，哎，去叫侬哥哥来。 啊。 哎哟，刘家大妈，侬今朝抱孙子送拨我一篮子个红蛋，红帽子老太婆抱孙子，我送还拨侬两篮子个红蛋。老太婆呀，我抱出个宝贝孙子，听东家夸我福气好，西家夸我好福气。哈哈哈哈哈！哎呦，哎呦。 老太婆啊，当心篮子落地，俺个韭菜要泡汤哉。 哥哥，快走呀！母亲。 哦，坐东，坐东。 谢爹爹母亲。儿子啊，叫侬出来非为别事，我啊，刚才搭侬阿爸已经商量好了，拣一个黄道吉日，让侬拨玉珍拜堂成亲，也好了却爷娘一桩心事，不晓得侬个意思哪能啦？ 哎呀，爹娘，想孩儿如今正一心用功读书，求取功名，这婚姻大事嘛，我看还是放一放的好啊。 哦哟，儿子啊，那自古以来，一个个都不是先做官后讨老婆，先讨老婆后做官个也有哦。侬哪能不听爷娘个闲话，不肯成亲啦？ 这，我 啊？ 哎呀。 嘿嘿嘿，男子汉大丈夫，在爷娘面前有话嘛尽管讲来，为啥要吞吞吐吐啦？ 哦，哎呀，爹娘，实不相瞒，孩儿对玉珍这门亲事已经有些后悔了。 后悔？ 是啊，想孩儿乃是堂堂才子，玉珍乃是乡间村姑，我与她已经不能同日而语，这叫做此一时，彼一时啊。 啥？哦，侬啥个闲话啦？啊？那，我看侬书读得越多，脑子越糊涂，眼睛都快长到头顶上去哉。哎，侬做爷个好好去讲上个两句了呀。 哦，侬娘讲得对，侬真是书读得越多么，脑子越糊涂，眼睛啊都要长到头顶上去哉。 哎呀，爹娘啊！是王家公子驸马壮，并非孩儿心高傲，三皇第六臣王纲，因此我提出退亲事。 退亲二字还不到，你要娶王家公子再相与，我看你水中捞月啥人笑？ 宰相之女儿不孝，王家公子也难要。孩儿若是高官做，大官之女总可讨。儿要娶满腹锦绣千金女，沉鱼落雁花容貌。 官家女贵贱原是难相配，你不要胡思乱想寻烦恼。 不不，你这样进来那样跳，到头来一条光棍子大郎。 若是不合我的意，情愿光棍做大郎。 你是白日做美梦， 你做儿不知尽孝道。 你做事需要三思才。 此心一句难改掉。我这里一生难辩三桩罪。万事一句百事了。 嘿，回去， 妹子啊， 回去，回去。哎，真是儿大不由娘哦。 哼，今朝啊，我就要来他个儿大由娘。 哦。 文兰，哎，侬把陈家媒婆去找来，拣一个黄道吉日，让侬哥哥拨侬嫂嫂拜堂成亲。 娘，这行吗？ 行也得行，不行也得行。这个主意呀，我打定了。 娘啊。 去。 哦。 老太婆，侬看搿个事体。听侬个，听侬个。 哈哈，搿个孙子我是抱定了。一拜天地，二拜高堂，夫妻对拜，送得洞房。赵大爷，赵大娘，恭喜恭喜！ 恭喜恭喜！ 赵大娘，明年你要抱白白胖胖的孙宝宝了。哎呦，不不不不！为报孙孙儿啊喜桃，进门老太婆，半夜做梦也昏啊笑啊。哎哟，辰光嘛已经不早了，新娘子搭新郎官嘛要困觉了，大家嘛还好歇歇去了啊。 啊，是是，告辞。明年个日子哟，到我屋里向来吃我新新个满月酒。 一定来，一定来。老头子啊，阿妈，送送大家，送送大家。大家你慢慢个走啊，慢慢个走，走好，走好啊。哎哟。 实在讲，客人们一个个敬酒庆贺，都是我俩是对美鸳鸯，我看是乌鸦难配金凤凰。丈夫是啊，博古通今大才子，将来定能拜将相。妻子是服务文才貌不扬，花间少为春姑娘。我若得罪林用子，动了痴孝须难当。如今是无命难为墙背逃，强扎的瓜儿咽不下。问君我当庭之意不同房。挂名夫妻做一场，心不在焉，相思难。我还是双子双读文章。对，就是这个主意。今日是情深意浓，配鸳鸯，虽然是有你失散情的娘，喜的是如今得配如意郎。玉贞我从此了却心头怨，但愿得夫妻恩爱百年长。哥哥，快走呀！ 还是。哥哥，今日哥哥做新郎，为何独身在书房？娘嫂嫂冷冷清清人一个，我等我应在同房。你应该杀马回转洞房去，快唤嫂嫂梳妆。哎，哥哥。哎呀。哥哥，来嘛。哥哥，那。哥哥。哎呀。官人，请用茶。官人，请用茶。 方才做啥？ 啊，官人。哎呀，拉拉扯扯，叫我听痛。你可知男女授受不亲吗？男女授受不亲？啊，官人，你我既成夫妻，何出此言呢？ 哼，倒看你不出，还很懂得妇道啊。人官人的难听死了啊！为人妇道本来就应该知道的嘛。这些错事你都为我是件件都知道。如今我十年寒窗苦攻读，得中高官是有了，这些事是叫人使女来侍候，何须你来把心操？ 这真是苍天不负有心人，也是为妻不问好。 为官的妻子是官夫人。 好啊，官人倘若为官，为妻我当然就是官夫人了。 你，我问你官夫人的模样有几条？ 什么？做官夫人还要有模样？ 哎，当然要有模样的了。你且听了，官夫人多荣耀，头戴紫冠花枝桥，紫苏大礼为迎头，雍容文雅好仪表。可是你呀，你却是个乡间女，孤陋寡闻见识少，只知道随意做花为妙，淘米坯上把饭烧，一旦我把高官做，年兄年弟也不少，官来官往是常事，贵眷相会在一堂，看人家夫人都是千金玉，有才又有貌。文才千破毛才流，登大堂岂不要被官场笑？我看你哪有一点夫人样，对着镜子是去照。你，官人，常言道，人非生而知之，不会的事，我也会呀嘛。 是了。哎呀，官人， 多难听！从今之后，你我就改称兄妹吧。什么？兄妹？对，称兄妹。你变了。官人，你还记得当年之事么？哎呀，事过境迁，你还提他做甚哦？那是童年的游戏儿呀。家，婚姻我不愿，我与你朝夕相处情意长，心心相印是约定，双双去对父母讲，父母做主定了亲情，家相会在钱塘。我含泪带笑到后院，你绿荫之下托衷肠。怎记得你我鬓上一缕金，你再三安慰泪满眶。你说道对我玉珍好意思，富贵绝不欺糟糠。从此我心里有安慰，终身相托是你郎，盼啊盼，盼到洞房花烛夜，总以为月下灯芯话更长，谁知道夫妻恩爱定圆满，想不到顷刻之间变了样。如今是木已成舟，难挽回去，官人回去与我配成双。无义，为喜郎。哎呀，娘啊！啊啊啊！啊！ 我从修房找到磨房，都已经找遍了，连玉珍个人影子都没看到过。哎，会不会跑到书房里偷懒去了？我去看看看。 娘。 哎呦，哎呦， 娘。 要死快了，吓了我一跳。那嫂嫂呢？ 嫂嫂刚才还在这里打扫书房，现在嘛，接哥哥烧点心去了。娘，你找她做啥嘞？ 我来看看看，伊是不是来了偷懒？ 娘啊，你说到哪里去了啊？提起嫂嫂实在呀好，睡得迟来起得早，里里外外都操劳。嫂嫂她从里面忙到外面，又从外面忙到里面，人也消瘦了，只是你和哥哥总是看她不顺眼。哼，娘啊，依我看啊，这样的嫂嫂是假嫂。 好哉好哉，不要弄来斗哉，不要光那哥哥看到伊不欢喜，连娘看伊是越看越懊恼了。那儿子么不为啥哦，一日到夜一副哭丧个面孔，因为人家要拨伊哭穷哉。 娘啊。 好嘞，不要弄来讲那嫂嫂个好话嘞。伊哪能到搿个时候还不回来啦？啊？ 娘啊，你就不要拿嫂嫂当出气筒了，还是让我陪你到外面去散散心去。 不去。 娘，去嘛，去，去呀，去。娘。玉珍。边上去，一举一动使我难称心，一言一语使我不满意。只要今后高官做，挂名夫妻总有期，事情万事尽公道，功名成就去呀归期。倘若错过考试期，地狱要等3年。官人，请用点心。 知道了，放在桌上。哎呀！啊，官人慢走。看外面天气寒冷，还需多加衣裳才是。 哎呀，我又不是3岁的孩童，焉能不知饥寒？ 官人。 洞房之夜早已有话在先，你我乃是挂名夫妻，何用你官人官人叫得这样的亲热？真是虚情假意。 虚情假意。我对官人百依百顺，用心侍奉，冤家对我冷似冰霜，百般礼数，还是我虚情假意。娘，如此委屈受耻，叫女儿何处去诉啊？花开花落有因，愁肠百结转心间。步步是盼生心间讨媳妇，那冤家是自高欺压把我欺。常言道，论足论饭门包肚，论言论语知心啊甜。见在何方？女儿思你泪汪汪。杜丽 唉。阿香，你怎么还在这里呀？放下，放下。我爹说要你来理他做甚？哎，粗手粗脚的，岂不是要弄坏了我的书不成了吗？ 官人，为妻虽然无知，可也知道这经书乃是读书人的至宝。可是世上也有人读书越多，礼义越少，这脑子也越发的糊涂了。 你好像是在取笑我不成？想我满腹经纶，才华出众，想我曹文君啊，是个头插金花，身穿紫袍，前呼后拥，威风凛凛状元公。 难道你荆轲一定中？ 哎，我若不中才能中，我看你说出话来像春虫。红火似雨冲天志，一腔真志毛毛，想我是疾风劲草一风吹，蛟龙要出浅水中。事情好极也讲到，我要轻轻把书封，休要啰嗦快回房。哎呀，快走吧。 蔡东，原来侬就在丈夫的死亡中，不是我婆婆见光侬，父母送饭而成龙，侬藏到一个死亡中，万一分心难用功，身边话请来也应该是夫妻恩爱在过往中。 婆婆， 回去啊。 是。 回来。 婆婆。 不怪侬丈夫不喜欢，只怪侬不加轻佻不问中道，家书来有名声，进了接近好家风，难道说家婆要我婆婆多？媳妇要我来侍奉。 婆婆。 快把我去推磨。 婆婆。 就算丈夫理不通。去。 母亲。 哎哟，儿子啊，当初爸娘不听侬个闲话，真是先死作孽。孩儿拜见母亲。 哎哟，儿子啊，侬勿来了书房读书，到娘搿里来做啥？ 母亲，大考年节将到，孩儿到全家李仁兄家商量之后，后日上京赶考。 好个好个，搿么侬要快去快回。 孩儿遵命。 哦哟，大慈大悲普度众生个观世音菩萨，我个儿子要上京赶考去了，侬保佑伊们得中高官，保佑得我家媳妇们早生贵子啊！老身我一片真心求菩萨，而且跪地请神啊拜，三生有幸送子来，四季一时一落开花，无事齐昌福气那个好。六六大顺龙门快，七巧玲珑么孙子辉呀，八面威风儿纷飞呀，九玉菩萨过生日，十全十美金菩萨啊，十金菩萨。 思念女儿身，来求母女情。哎，亲家母侬好。 好倒是好，可惜孙子还没抱。亲家母，来，坐。 哎。亲家母，你一天到晚烧香念佛啊？ 哎哟，还不是为了侬个阿囡，过门一年多来，还没拨我生白白胖胖个孙子嘞。 啊。 婆婆，请用莲子汤。 侬娘来啦。 母亲。 女儿， 女儿， 女儿，女儿，你怎么变得如此模样啊？你看你， 亲家母啊，侬搿闲话讲起来，是勿是我造假亏待侬个阿囡啦？ 亲家母，你这话是什么意思呀？ 什么意思？都怪侬个阿囡肚皮勿争气。哎，今朝啊，侬倒好好个去问问侬个阿囡去啊。去。 哎， 哎，侬去问问看，去问问看，去，去，去。 女儿，这到底是怎么一回事？怎么一回事呀？ 娘啊。 为什么你容颜消瘦模样变？亲家母话中带刺是啥道理？为娘亲自来看你，其中缘由实讲明。 娘啊，女儿一见几时迎，娘亲需要多猜疑。娘啊娘，女儿不在你身边，多多保重女儿你。非哥哥亏待你，女儿啦，女婿本是读书人，想必是通情达理爱交情。 娘啊娘，公婆待我是亲生，夫妻恩爱电视明，问君他不曾夫妻为。 望他长远能结定，女儿也好享荣华，为娘老来好靠依。 娘。玉珍虽却冤屈，娘亲至今莫顾虑。娘啊娘，要靠女儿了不起。你莫要水中老鱼空欢喜。 女儿说出七窍言，不与我老身安亲亲。女儿郎，求情与我回却是。 母亲。 你对娘不识相随情。 娘。已经受了四次委屈，真是天大的冤枉啊！那你为何不早告诉为娘呢？唤我何事？我来问你，我女儿有哪些不是？你竟敢这样的亏待她？我亏待于她？呵呵，我一不打她骂她，二不冻她饿她。你说我亏待她？我亏待她什么了？啊？说呀，怎么又不说了？ 娘。你们既已成婚，夫妻为何不同房呢？ 你这个贱人！ 娘！ 竟敢把房中之事对你母亲也讲，你好不知羞耻！ 啊！难道我的委屈连我母亲都不能说吗？ 哼，讲有何用啊？常言说得好，清官难断家务事。难道叫你母亲来替你伸冤不成了吗？ 你可记得当初要娶我女儿给我的时候吗？ 好，这话已挑明，实话告诉于你，她已不配做我的夫人了。啊！还请你带她回去吧。 你！ 天 哪！你这个忘恩的小畜生！女儿！女儿！香水似莲，明月似钩，月缺也有月圆时，我若为何不相逢？下官李国文，单生一女，8岁失散，至今杳无音讯，生死不明，思想起来，好不叫人伤心哦。10年前，你乃到此找无奈，充塞女红对茶。今日调人有故事，回忆往事心悲伤。10年来，行遍青山和远水，音信全无去时方。抬头仰望天上月，低头思女心惆怅。万年一家不团圆，只能是夫妻相对泪汪汪。如今是奉旨调人上京都，也不知为谁做官，为谁忙。老爷，夫人叫你去饮酒。好，去饮几盅酒，一醉解愁肠。夜色朦胧，脚步颠。原以为夫妻恩爱似鱼水，却不料平地结出黄连。常言道，鲈鱼投来水与边，我却是有冤难洗恨绵。人间总有路千条，为什么逼我玉贞心断尽？你莫他声声唤儿痛心。不与玉贞来离。娘啊娘，非是女儿心肠都是为可恨妈妈。不见天。望娘亲，莫叫女儿再牵挂，多多保重多万年。从此母女真死别，要想见面才梦见。 女儿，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 你要做什么呀，女儿？女儿，常言道，留得青山在，总有出头之日，随为娘回去啊。 娘，女儿痴心已决，誓死不离。 哎呀，女儿，女儿，哎呀！ 女儿！ 女儿啊！女儿，你倘若这夜是你生身父母来找你，叫我手下大门。亲爹娘，肝肠寸断。10年前此地失散不团圆。娘啊！多亏你好心肠，将我收养，10年的恩情是不忘。谁知晓孤零女偏又无情汉，步步是把伴娘头来把过。娘啊娘，情丝难报养育恩，只得来生报冤仇。 女儿，女儿，女儿啦，要使母女一团丝。 母亲。 也免得我留在世上凄怆。不灭之中天下乱，多少人骨肉分离难团圆。他杀父母我杀女，一样的心酸两凄怆。姑娘，切莫情深情断绝，留下年迈怎待遇？姑娘，你还是听你母亲的话，回去吧。 多谢大人相劝。女儿，我们回去啊。 家院。 在。 吩咐船家，准备开船。 是。 老爷，方才这里发生了什么事啊？ 哦，夫人，刚才有位姑娘，听说是夫妻不和，婆媳反目，到此投家，被我劝解了一番，跟随她母亲回去了。 倒是好事一桩。 唉。 老爷，你又为何如此伤感呢？ 这位姑娘也是10年前失散亲生父母之人，因此我就想起失散的女儿来了。 老爷莫要多思多想，伤坏身体。我俩还是回船舱饮酒解闷去吧。 老爷夫人慢走。 梅香，何事？ 老爷夫人呐。聪明伶俐小梅香，言语说到我心上。 我已是寻找10年无音讯，何必多问天地长。 夫人，梅香说得有理，问问无妨。家院。 在。 速去追回刚才那母女二人，就说老夫叫他们转来，有话相问。 是。 唉，梅香，你这个丫头真是多嘴，天下哪有这样的巧事？你呀，真是多让老爷伤感。 哎呀，夫人，老爷不问也是伤感，要是问个真是小姐，那岂不是一件天大的喜事？ 老爷，他们母女来了。 啊，大人，唤我母女前来，不知为了何事？ 妈妈，方才听这位姑娘言道，她10年前失散亲生父母，莫非她不是你的亲生？ 啊，我是她姨母。10年前，我将她带回家中抚养长大。 哦，妈妈救人之恩，是老夫钦佩之至。 哎呀，大人夸奖了。 这位姑娘， 大人。 不知你姓甚名谁？ 姓李，名玉珍。 何方人氏？ 河南洛阳人氏。 姑娘，你可还记得你亲生父母的姓名吗？ 姑娘，你快讲啊！ 我爹爹，他叫李国伟。 老爷， 我女儿手上有一颗红痣。 红痣？ 老爷夫人，请看。 如此说来，你就是我失散10年的亲生女儿。 你们是我的亲生父母。 女儿。 爹爹。 女儿。 爹爹。 儿。你这个丫头，多亏你有心之人，使我们母女重逢，否则我要重赏于你的。 哈哈哈哈哈哈！ 爹爹，母亲啊！ 妈妈，女儿承诺你相救，今日重逢恩义厚，大恩大德难以报。 不是，言重了。如今你们一家骨肉团聚，玉珍也有出头之日了。我一场心事落心头。女儿， 母亲， 为娘要回去了。 母亲，娘不让你走。今生我要去死，女儿决不把你母丢。 是啊，生母还是养母大，女儿多承你相救，一同上船到京都。 娘啊娘，养育大恩报在呀，娘。 女儿说得极是，妈妈，快随我们一同上京去吧。 母亲， 儿啊， 娘。 且喜一家得团圆，一圆明月照家舟。家园在，吩咐船家立即开船。是。 母亲，娘。 妈妈。哈哈哈哈哈！光阴似流水，一晃又过去3年了。今夜乃是中秋佳节，文君我独对明月，思绪万千。月儿啊，月儿，看起来你也好像是在取笑我。谁知啊，目送状元中进士，得了个小小金官真狼狈。这都是主考官员有偏私，贤弟是有才有势。世态炎凉谁关心？将心比心，把贤卿在。想起我苦命玉贞亲，心为内疚，终身悔。他有情待我，无情独自落得。含恨投江魂归东流水。3年来，决然一生多凄苦，孤身独面谁安慰？唉。母亲是抱孙心切，母亲东施亲来喜头眉，玉贞已死，我万年悔，我告不成来。地不配，怎奈娘亲可相比，我单丁独自命难违。听说是嘉陵尚书千金女，有才有貌人也美。终身小姐，快来呀！小姐，今日中秋，你看天上的明月多明亮啊！ 天上一轮团圆月，哪知人间断肠人。 小姐，你何不对月吟诗一首，以解心中愁闷啊？ 待我思之。万丈银光映帝子，藏我心事亦在此。人人都爱团圆月。方家为一别时。 哎呀，妙哉好诗啊！听诗句哀怨凄切，莫非她就是礼仪上书的千金小姐么？哎呀， 小姐，今夜月色独好，你何不在月下舞剑一番啊？ 倒也使得，梅香，取剑。 是。是。 哎呀，妙妙妙啊！想不到小姐她还会舞剑哦，真是一位能文能武的闺阁千金啊！ 小姐，宝剑取来了。好，好，舞得好啊！ 舞得好，舞得好啊！ 小姐，客家有人退款。 梅香，我们回去吧。 哎呀，舞得好啊！又是良缘寄相会。我是春心又是意，未知小姐对不对？人家是啊，金枝玉叶大官女，我是个小小金官配不配？梦想起恩师陈大人，问君的心事他明白，何不托他去牵红线，先到李府做大媒呀。月儿啊，秋夜一段绵绵，但愿得重得知己为谁啊？喂。 为了一女婚姻事，常将老身挂西厢。听说有人来提亲，急忙前去把相报。 女儿哪里？ 义母来了，快快请坐。 女儿，我来向你道喜来了。 女儿喜从何来？ 女儿，我听家院喜讯啊报， 有位大人亲来到，要提女来说亲，说男家才学高深，貌也那个好。 我也曾坐过花花轿，我也曾甜酸苦辣多少道，一失足成千古我不愿一错再错苦自讨啊。 女儿啦，头些日是你坏了心，难怪义女要气恼。尘世间并非个个都无情，也有坏来也有好啊。 虽然是也有坏来也有好，依我看坏的多来好的少，你只讲的那门亲。 哪里尽是孙儿郎巧？ 怎么是他？ 女儿已经知道了。 母亲，风雪之夜夜霜寒，花月无尽为寂寥。家乡有人来偷看， 就是那隔壁的金丝大金堂。 梅香，听你之言，莫非知道这位金丝公的名字么？ 问过他家丫头。名字就叫赵文君。 原来是这个冤家，难道是金丝的冤女还未了？ 我道是谁？原来是这个畜生啊！如今他中了个进士，哎，千挑万挑，还是挑到我女儿身上。 母亲， 万万不能嫁给这个畜生。 妈妈，依我看来，这倒是小姐报仇雪恨的机会来了。 哦。 梅香何出此言？ 小姐她以前怎么样对待你，现在你呀，怎么样去对待她？ 哎，是要出出这口怨气。 妈妈，你先与小姐到后堂歇歇，等老爷回府，请老爷为小姐做主。 梅香说的也是。 正是。狭路又相逢，冤家自来投。 一报还一报，好戏还在。 嘿。 给你。 调金鼓3年来，朝中不久，更喜那陈断秋，共下天伦。上官起玉贞女，婚姻大事。 老爷，请老爷回府来，孝廉相迎。老爷请坐。 夫人同坐。 啊，老爷，你终身为国事辛劳，这女儿的终身大事嘛，也该多多操心才是啊。 夫人，下官正要与你商量此事，今有隔邻进士杨梅前来说亲，只恐女儿不依，你看如何？ 唉，女儿亲事未定，父母怎能安心？这件事嘛，我看还是老爷你来做主吧。 夫人啊，女儿的婚事许与金城，再不能错配父母亲生。家里的金氏真少年，才貌双全，人下乘。 隔邻的金氏虽说好，未必中女儿心。玉贞背亲3年来，你是不愿再下乘。 女儿拜见爹爹母亲。 女儿罢了，一旁坐下。 谢爹爹母亲。 妈妈和女儿来得正好，快快坐下，老爷有话要讲。 是。 女儿，今天你母亲和你姨母都在，你的婚事嘛，可不能再拖延下去，耽误你的青春。因此，想与大家一起商议商议。 爹爹母亲，女儿早就说过，今生今世再也不嫁人的了。 哎呀，女儿休要啼哭，你有什么为难之事，只管对你父母亲讲来。 爹爹母亲啊，提起往事泪上流，难为爹娘为儿愁，昨日月老登门来。 女儿，你已经知道了。 姨母已对我说缘由，提起隔邻曹金氏，小梅香问过她家小丫头，听说已是无情婚，逼得娘子把家投。 哎呀，如此说来，这个曹金氏也是个违心之人。哎呀，老爷，女儿千万不能再嫁给这个无情汉，吃苦受难了。 事情倒也凑巧，过去那个不贤婿姓赵，如今这个金氏公也姓赵。 哎，老爷，从今以后，女儿的亲事，凡是姓赵的，一概为谢。 这， 哎，依我看啊，天底下姓赵的，并非个个都是坏人，只是不要嫁给隔邻那个姓赵的金氏，也就是了。 却是为何？ 小姐，姐姐与老爷夫人直说了吧。爹爹母亲，隔邻的那个赵金氏，就是欺凌女儿的那个冤家。 啊？原来就是她。 哎呀，老爷，你可要为女儿做主啊！ 母亲。 这个畜生，把我女儿欺负成这个样子，我岂肯饶他？不过，人非圣贤，孰能无过？常言道，浪子回头金不换。要是这个畜生真是有心悔改，倒也该另眼相看才是。我自有主意。家元。 在。 那我明天请到陈大人府上一趟，请他转移赵金氏，即刻来我府，老夫有话相问。 是。 爹爹，你要为女儿做主。 女儿不要悲伤，等那晋史公上门拜客之时，你由怨生怨，由气出气，自有为父替你做主。梅香， 老爷。 快陪小姐回房。 妈妈，想得初春即刻便来，你我还是暂且回避才是。 夫人妈妈请便。哼，当初拒婚是他，今日提亲也是他，这个自高自大的大才子，老夫今天倒要会会他。 禀老爷，赵进士到。 有请。 是，有请赵进士。 晚生赵文君见过李大人。 请坐。 谢大人，告坐了。哦，适才陈大人传言，说李大人有事求见，冒昧登门，还请李大人见驾。 陈大人甚来言讲，言及赵进士要他前来说亲，要与我女儿匹配良缘，可有此事？ 哦，确有此事，冒昧之至，诚惶诚恐啊。 听说赵进士才学高深，博古通今，在贵乡是大才子。 哦，不敢当啊。 今日亲见进士，果然是少年英俊，才貌双全，老夫十分喜爱。不过，我那女儿也曾受过一位大才子的凌辱，因此不愿再嫁。 这个， 我那女儿虽说是不愿再提亲事，要是进士公真是有心相爱小女，其情或许能感动于他。 这， 我看这样吧，先让你见见我的女儿，有话你们自己去讲吧。 多谢李大人。 如此进士公请稍待，待我唤女儿出来。 哎呀，烦劳李大人了啊！哎呀，不知小姐她可否喜爱我啊？哎呀，小姐来了，小姐来了啊！小生赵文君见过小姐。 免礼，请坐。 哎呀，这位小姐怎么与我妻玉珍如此相像啊？哎呀，像得很，像得很呐！容貌虽然很相像，上前细看总两样啊。那玉珍像寒冬的腊梅青翠枝，这小姐像阳春的牡丹有异香啊。白白的皮肤也是玉，黑黑的容鬓无有两。小小的嘴唇是樱桃，细细的牙齿白雪亮，弯弯的双眉像柳叶，垂垂的双耳玉不响，圆圆的眼睛泪清波，真正的鼻子在中央。这真是光棍仙子从天哦，大姐说的是小姐还会舞剑。 正是。 那小姐为什么要舞剑？ 金师公，你可知我家小姐为什么要舞剑吗？ 为什么啊？ 哼！好大夫，无情无义为心。 哦哟， 金师公，多年不见，你还认识我吗？ 你是？ 真是贵人多忘事，怎么连你的妹妹都认不出来了？ 妹妹？ 你3年之前，你不是叫我做你的妹妹吗？ 你莫非是我妻玉珍吗？ 谁是你的妻子？ 哎呀，你还没死啊？你还活着？这究竟是怎么一回事？我是不是在做梦啊？ 3年之前，我这个蠢姑娘被你这个官大人欺凌得痛不欲生，投江自尽。幸有亲生父母相救，才成了今天尚书的千金。怎么，你不嫌弃我了？ 唉，想不到，想不到我今日要娶的小姐呀，就是我昔日抛弃的娘子啊！啊，娘子！ 金师公，我怕你说话口干，特地为你泡了一杯茶来。 大姐，休得取笑了。去，去吧。哎呀，啊，娘子，小生这厢有礼了。啊，娘子，请用茶。啊，娘子，请用茶。 放在桌上。 啊，娘子。 老老吵吵，成何体统？你可知男女授受不亲？ 男女授受不亲？哎呦，娘子，你我既成夫妻，何出此言呐？ 看你不出，倒还很懂得做丈夫的道理。 娘子。 谁是你的娘子？称兄妹。 娘子。 娘子，娘子的，难听死了。 我的亲啊。娘子，娘子，原谅我，我阿会当初是太糊涂。想是中了小鬼手，是因为今世状元是我做。坐尽观天不知道，目中无人了我。忘却青梅竹马情，骂你贤妻是村姑。言你不是千金女，八万零受罪谁呀过？我害娘子守空房，我害娘子受呀辛苦，我害娘子心成灰，我害娘子走绝路。我以为娘子已登黄泉道，悔恨中欲进空门和尚做。我3年的哀怨诉不尽，我眼泪要比河水多。娘亲逼我从娶妻，我岂能不孝为老母？想不到从娶媳是我妻，却是欺人恰巧同。娘子你人好心好有好报，绝路重逢亲父母。如今你又能文来又能武士，举高要胜过我，早知今日悔当初，害你害己十恶辜。今日为君来请罪，望娘子破镜重圆付从前是冷言冷语冷相待，如今你低声下气求我。说什么诗句高雅胜过我，貌似月宫美嫦娥。我本是烧茶煮饭又村妇，相貌丑陋人初露，我没有诗书大礼夫人样，不配做那高官妇。 娘子。 虽然素来未相见，玉珍还是先认我，才知今日来我府，一定已把高官做。你那里朝阳明福多荣耀，我该向你来转。 娘子。 不才子状元及第高官做，不才子早娶过子也没叫我，谁知你昔日威风尽扫地，反来苦苦哀求我。我看你哪有一点男儿心，照照镜子自清楚。 娘子啊，往事休提我之错，要想想13年前你与我，青梅竹马两无猜，宽宏大量原谅我。 如今是才子有的竹马情，曾几否同往只因我的过。你说是啊，童年之忆是有些，是有些，如今谁道风吹过。 不怪娘子难原谅，人世间罪太多，我有何面目活世上？我想想万事去头啊！我要投河去了。哎呀，我要投河去了。哎，这，我要投河去了。我要投河去了。我要投河去了。多谢娘子不让我认错。 走过老路一条，要是快去修罗索。 唉，问君一死何足惜，娘子你要做寡妇。 做做寡妇又何妨，我已做了3年多。 娘子啊，夫妻总有夫妻情。 夫妻情，兄妹我不才，来朝冰霜是我错，陈年道场行无道，大夫有理是你不错，香茶到来我不受，不是礼道是我错，为伊当年做毛病，情真意只是你不错，挂名夫妻瞒父母，该称兄妹是我错。盼我弥陀能知法，委屈受苦是你不错，殷勤服侍我不受，无情无义是我错，上京赶考你别样营庄，夫妻义重是你不错，娘亲常将你领送，害你投江是我错，从前之事你都对，是我作孽是我错，我眼睛把侬眼睛错，只不骂侬是只不错，耳朵不肯听好话，哎呀，两只耳朵是有错。从前是千对万对是你对，千错万错是我错啊。这是何必太啰嗦，你不顾同情哪位错？婚姻大事非儿戏，怎能随便夫妻做？只要破镜能重圆，只要你我夫妻和，你打我骂我，我心甘愿，从此做个好丈夫啊，娘子。 浪子回头金不换，金城玉门寸不夺。娘子。